ఇది గ్యాంగ్టాక్లోని బక్తంగ్ వాటర్ ఫాల్స్. మనం లోకల్ సైట్ సీయింగ్కి వెళ్ళినప్పుడు గ్యాంగ్టాక్లో అరౌండ్ 8 to 10 పాయింట్స్ ఉంటాయి. ఇది కూడా వన్ ఆఫ్ ది పాయింట్. మేమైతే ఇది లాస్ట్లో విజిట్ చేసాము. వాటర్ ఫాల్స్ అయితే చాలా బాగుంది. ఇది రోడ్డుపై వెళ్తున్నప్పుడు రోడ్డు పక్కనే ఉంటుంది. సో అరౌండ్ మేమైతే 4 to 4:30కి అలా విజిట్ చేసాము. చాలా చల్లగా కూడా ఉంది. ఇక్కడ వాటర్ సౌండ్ కూడా చాలా మంచిగా అనిపించింది. మా చిట్టి తల్లికి వాటర్ కుక్కలంటే చాలా ఇష్టం. వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళిపోతూ ఉంది. మా అమ్మ అయితే మళ్ళీ వెనక్కి తీసుకొని వస్తూ ఉంది. మా పేరెంట్స్ కూడా వాటర్ ఫాల్స్ని బాగా ఎంజాయ్ చేశారు. ఈ వాటర్ ఫాల్ దగ్గర జిప్ లైన్ కూడా ఉంది. వాటర్ ఫాల్ దగ్గర జిప్ లైన్ అనేది చాలా డిఫరెంట్ ఎక్స్పీరియన్స్. మా వినయ్ అయితే ట్రై చేశాడు. ఫ్యామిలీ మొత్తం వెళ్తే ఇక్కడ మంచిగా ఎంజాయ్ చేయొచ్చు.